คำว่าทุกข์นี่บ่ได้เกี่ยวกับรวยหรือจนเด้อ ทุกข์นี่เกี่ยวกับการวางความคิด วางจิต รวยทุกข์ก็บ่อึดแม่นบ่ จนแต่มีความเพียงพอและสบายใจก็บ่อึดคือกัน จนทุกข์ก็มี รวยทุกข์ก็มี รวยสบายก็มี จักว่าล่ะ ใช่ละ อยู่ที่การวางจิตเด้ล่ะ แนวมื้อนี้ นั่นแหละ แต่ว่าสุดท้ายแล้วพวกเฮานี่เบิ่งโลด ตายเสมอกัน นี่คือความเท่าเทียมเลย บ่แยกแยะ บ่ได้เกี่ยวกับศาสนาใดทั้งสิ้น เพราะธรรมะคือความจริงของทุกชีวิตสรรพสัตว์ทั้งหลาย ไม่ว่าทั้งมนุษย์และอมนุษย์ทั้งหลาย เกิดแล้วที่จะไม่แก่ไม่เจ็บไม่ตายไม่มี ที่เสมอกันเบิด ศาสนาใดก็ซ่างมีความรักเหมือนกัน มีความโลภเหมือนกัน มีความโกรธเหมือนกัน แม่นบ่ล่ะ ถ้าสิเว้าเรื่องศาสนา มันเลยแยกแยะเป็นอัตตาเป็นตัวตน ถ้าสิเว้าเรื่องธรรม เป็นธรรมเสมอกัน คนที่เฮาฮักตายไห้นำคือกันเนาะ ปวดหัวคือกันเด้ ปวดแข้วคือกัน ทุกข์บ่ล่ะ หรือดีใจเด้ กูปวดแข้ว โอ้ย หิวหิว มันบ่มีนะเนาะ ปวดหัวเด้ โอ้ย ดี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 น่ะ บ่มี เฮ็ดจั่งใดสิไปหาหม่องเฮ็ดให้ปวดหัวได้นอน บ่มีผู้ใดไปหา มีแต่หายามาแก้เนาะ ใช่แล้ว นี่คือธรรมะ การกำเนิดของสัตว์ก็สี่ประเภทอยู่แล้วเนาะ อัณฑชะเกิดในไข่ พวกไก่ หรือพวกขี้กะปอมหมู่นี่ล่ะ ต่างๆ ที่มันเกิดในไข่ก็ต่างหาก นี่ก็เกิดแล้วก็แก่ แล้วก็เจ็บ แล้วก็ตายเหมือนกัน สังเสชะ เกิดตามตะไคร่น้ำต่างๆ สัตว์อันยึกยือยึกยือนั่นแหละ พวกนี้เกิดแล้วก็แก่ ก็เจ็บ ก็ตายเหมือนกัน คัณฑพะ เกิดในครรภ์ ในท้อง เกิดแล้วก็แก่เจ็บตายเสมอกัน ธรรมะเด้นี่ โอปปาติกะ อุบัติขึ้นเลย อุบัติขึ้นแล้วก็แก่ก็เจ็บก็ตายเหมือนกัน นี่เสมอกันเบิดเลย นั่นแหละ เดี๋ยวพวกเฮานี่เป็นมนุษย์ที่นี่ก็แก่เจ็บตายคือกันนั่นแหละบาดนี้นะ แต่วางให้มันเป็นเด้อ ผู้ใดวางเป็นก็เย็นสบายเท่านั้นล่ะ ไผวางบ่เป็นก็ไปเกิดใหม่ เร่าร้อนกระวนกระวายต่อไป